3월 19일 수요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 하나님께서 오늘 우리에게 주시는 말씀은 누가복음서 16장 19절에서 31절 부자와 거지 나사로 이야기입니다. 제가 말씀을 읽겠습니다. 어떤 부자가 있었는데 그는 항상 자색 옷과 고운 베옷을 입고 날마다 즐기며 사치스럽게 살았다. 그 집 대문 앞에는 나사로라는 거지가 상처투성이 몸으로 있었다. 그는 부자의 상에서 떨어지는 부스러기로 배를 채우려고 했다. 그러나 심지어는 개들마저 와서 그 상처를 핥았다. 나중에 그 거지가 죽자 천사들이 그를 아브라함의 품으로 데려갔다. 그 부자도 죽어서 땅에 묻혔다. 부자는 지옥에서 고통을 당하고 있는데 고개를 들어보니 저 멀리 아브라함과 그의 품에 있는 나사로가 보였다. 그가 아브라함에게 외쳤다. 조상 아브라함이여 저를 불쌍히 여겨 주십시오. 나사로를 보내 그 손가락 끝에 물 한 방울 찍어서 제 혀를 시원하게 해주십시오. 제가 이 불 속에서 고통을 당하고 있습니다. 그러자 아브라함이 대답했다. 얘야, 내가 살아있을 때를 기억해보라. 온갖 좋은 것들을 다 받는 동안 나사로는 온갖 나쁜 것만 겪었다. 그러나 지금은 그가 여기서 위로를 받고 너는 고통을 받는다. 이뿐 아니라 너희와 우리 사이에는 커다란 틈이 있어 여기서 너희 쪽으로 건너가고 싶어도 갈 수가 없고 거기서도 우리 쪽으로 건너올 수가 없다. 부자가 대답했습니다. 그렇다면 제발 부탁입니다. 나사로를 저희 아버지 집으로 보내주십시오. 제게 5 형제가 있으니 그들이 이 고통스러운 곳으로 오지 않도록 나사로가 가서 경고하게 해주십시오. 아브라함이 대답했다. 그들에게는 모세와 예언자들이 있으니 그들의 말을 들으면 될 것이다. 부자가 말했다. 아닙니다. 조상은 아브라함이여. 누군가 죽었던 사람이 가야만 그들이 회개할 것입니다. 아브라함이 그에게 말했다. 그들이 모세와 예언자들의 말을 듣지 않는다면 비록 죽은 사람들 가운데 누가 살아난다고 해도 그들은 믿지 않을 것이다. 굉장히 유명한 예수님의 예화 이야기입니다. 부자와 거지 나사로 이야기. 처음 들으시는 분도 계실 거고 주일학교 때부터 오랫동안 익숙하게 들어온 말씀이실 수도 있는데 오늘 아침 이 말씀이 여러분에게 어떤 울림과 생각을 주십니까? 저는 이 말씀을 읽으면서 오늘날 우리의 현실과 이 예수님 당시의 부자와 거지 나사로 이 상황들을 한번 비교하고 생각해 보게 되었는데 어쩌면 우리의 현실에는 우리는 이렇게 소외되고 가난한 이들을 만날 기회가 많이 없을지도 모르겠다라는 생각이 들었습니다. 오늘날 부자는 그렇지 못한 성경이 표현하는 경제적으로 궁핍하고 의식주가 해결이 되지 않고 그로 인해서 굉장히 고통스러워서 아사할 수밖에 없는 그런 그룹들 이런 그룹들과 부자는 오늘날 같은 공간에서 지내지 않습니다. 시야 바깥에 있는 경우가 대부분입니다. 그 어느 부자도 자기네 집 식탁 근처에 이러한 사람들이 와서 기웃거리는 것을 용납할 수가 없는 사회를 우리는 살고 있습니다. 심지어 그것은 아주 작은 우리가 지내고 있는 이 캔자스 시티라는 동네 안에도 극명하게 드러나 있지만 더 큰 관점으로 본다면 국가의 관점으로 본다면 현재 미국과 한국에서 이렇게 지내고 있는 꽤 개발이 된 국가에서 누리고 있는 이들은 실제로 아사하고 굶어 죽는 사람들이 여전히 오늘날에도 현존하는 그 실상과 현실을 보지 못하는 경우가 너무나도 많습니다. 작년 9월 저는 아프리카의 케냐와 짐바브웨라는 도시를 방문할 기회가 있었습니다. 3주 정도 아프리카에 머물렀는데요. 태어나서 처음 가보는 아프리카 여행이었습니다. 선교 여행은 아니었지만 그 지역에 있는 교회들과 학교들, 고아원들 그리고 여러 가지 시설들을 방문할 기회가 있었는데 내가 살던 세상이 얼마나 좁은 곳인가를 깨닫는 시간이었습니다. 이 세상에는 얼마나 힘들게 치열하게 살아가는 사람들이 많은가. 내가 발 딛고 있는 내 주변, 내 눈길이 닿는 곳만 온 세상의 전부라고 여겼던 그러한 작은 인생이 하염없이 부끄러워지는 순간들이 많았습니다. 심지어 하나님을 믿는다고 하지만 전능하신 하나님을 믿고 찬양하고 경배하며 신앙의 여정을 행한다고 하지만 결국 그들에게도 동일한 하나님이 계시고 우리가 한 분 같은 삼위일체 하나님을 고백한다면 그 형제들의 자매들의 아픔과 고통에 무지하거나 우리가 반응하지 못하는 것은 굉장히 부끄럽고 민망한 일 그리고 꽤 심각한 죄일 수 있다라는 생각이 들었습니다.
이 부자는 적어도 나사로가 누군지를 알았습니다. 이 부자는 자기네 집 근처에서 서성이 있는 자기네 집에서 남는 음식을 먹고 사는 저 나사로라는 사람의 이름도 알고 있었고요. 얼굴도 알아보고 있었습니다. 그런데 현실적으로 오늘날 현대를 사는 우리들 혹은 경제적으로 여유가 있고 이와 같은 삶을 마주하지 않는 사람들 중에서 아사하고 궁핍하여서 매 끼니를 걱정하는 사람들의 이름과 얼굴을 얼마나 많이 알고 있습니까? 여러분 주변에 눈길 닿는 곳에 나사로가 있습니까? 이 말씀은 오늘 저에게 많은 부끄러움과 반성을 하게 합니다. 저 역시도 크게 다르지 않은 현실을 살고 있기 때문입니다. 그리스도인으로서 또 신앙 공동체로서 앞으로 우리의 사역과 방향 그리고 교회됨으로써의 우리의 의미를 깊이 고민해 보는 아침이 저에게는 되었습니다. 모닥불교회에서 눈에 들 수 있고 우리가 이름을 아는 나사로가 우리 교회 주변에 우리 주변에 있어야 합니다. 나사로가 없는 것이 아닙니다. 우리가 그들과 분리된 채 삶을 살아가고 있는 것입니다. 이 부자가 무자비하고 이 부자가 너무 이기적이고 이 부자가 지나치게 사치스럽고 불의하다고 우리가 비난할 수 있지만 그는 적어도 나사로의 얼굴과 이름을 알고 있었습니다. 하나님께서 오늘 우리에게 이 말씀을 통해서 주시는 메시지는 저는 분명하다 믿습니다. 우리의 삶의 주변에 이웃에 여러분이 이름을 알고 있고 얼굴을 알고 있는 나사로가 있어야 됩니다. 그리고 그들에게도 우리가 사랑과 온정을 베풀고 도움과 그리스도의 사랑을 전하는 것이 우리 그리스도인의 사명이고 또 더 나아가 이 교회의 부르심인 줄 믿습니다. 함께 그 길을 조금씩 열어가 보는 저희들 되기를 기도합니다. 함께 기도하겠습니다. 사랑과 은혜가 많으신 하나님, 부자와 나사로 이야기를 통하여서 오늘날 우리의 시대에 겪고 있는 빈부격차와 또 빈부격차로 인해 단절되고 거리가 생겨버린 우리의 현실과 일상을 주님 앞에서 봅니다. 적어도 이름과 얼굴을 알고 있었던 그 이름 없는 부자는 그 상황에서 아브라함에게 말이라도 걸 수 있었지만 우리는 언젠가 하나님 제 주변에 그렇게 많은 나사로가 어려운 이들이 있는지조차 몰랐습니다라고 입도 뗄 수 없는 부끄러운 고백을 하는 날이 올 수도 있겠다라는 두려움이 임하는 아침이기도 합니다. 하나님 우리에게 더 큰 사랑과 더 큰 책임감을 주시기를 기도합니다. 우리 주변에 소외된 이웃들을 그저 지나치지 않게 하시고 이름과 얼굴을 하나씩 알고 그들을 우리의 삶에 늘려가는 저희들 되게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 그리스도의 사랑과 풍성함이 여러분의 삶을 채우시고 그 사랑이 우리의 개인과 우리의 주변뿐 아니라 이름 없고 얼굴 모르는 나사로들이 드러나는 여러분의 인생 되시길 축복합니다.